제주의 4월은 봉분 없는 넋들마저 돌아오는 계절이다. 장례 없던 사람들을 불러오는 애도의 계절이다. 마침내 견딜 만큼 견뎌내고 절명하는 이 계절의 붉은 동백들은 슬픔의 격을 높인다. 사상 평화공원 가는 길은 흐드러진 봄으로 찬란하지만 그 겨울의 기억을 품고 사는 사람들의 가슴은 멈출 길 없는 비애다. 숲을 우거진 곳을 지날 때면 바스락거리며 아우성치는 것들이 꼭 왜 너만 살았냐, 너만 살았냐 하는 소리로 들려 죄스럽다 했다. 너무나 짧았던 생이어서 이 서러운 봄을 대면하지 못한 자들이 말한다. 당신은 서러워할 봄이라도 있었겠지만 산 자들이 말한다. 당신과 딱 한 번의 봄이라도 살고 싶지만 가서 돌아오지 못한 젊은 아버지여, 보리밭에 숨어서 울다 세상 떠난 어머니여, 꽃처럼 잠깐 왔다 간 아이여, 아직도 이 바다를 떠나지 못하는 자들에게 사삼 오늘은 무엇인가? 질긴 흉터를 짊어지고 살아내야 했던 사삼 오늘은 무엇이던가? 사삼 그 참혹한 바다를 건너온 자들이여, 이제 그 깊은 감옥에서 나와 쏟아내도 될 기억의 사삼 오늘이다 해서 기원한다. 오늘만큼은 그날의 어둠에서 빛의 꽃 그늘로 걸어 나오시길.